싫어하는 액괴와 좋아하는 액괴 섞기. 이건 싫어하는 액괴, 이건 좋아하는 액괴. 한번 섞어볼게요. 일단은 색이 싫어하는 액괴부터 슬라임처럼 만들 수 있어요. 손에는 잘 따라지는데 뭐랄까 물컹물컹해요. 기포 소리는 좀 잘 나긴 하는데 빡빡해요. 지금처럼 다 날아가는 거. 기포 소리는 좋은데 좀 딱딱해서 만지기가 힘들어요. 지금 찢어지는 거 보이시죠? 점인지 슬라임인지 알 수가 없을 정도로. 일단 이건 좋아해볼게요. 이거는 무편집에서 보셨죠? 말랑말랑하고 기포 소리 잘 나고 색깔이 이뻐요. 마블링이 약간 보이시죠? 이건 슬라임처럼 만져도 되더라고요. 이거는 제목에다가 눌러고 글리레인 만드는 건데 되게 느낌이 좋아요. 다음번에 한번 만드는 거 올려보겠습니다. 일단은 해볼게요. 섞어볼게요. 잘 안 흘러내요. 싫어하는 액기가. 이쪽에서 거의 이게 느낌이 좋아졌어요. 말랑말랑한 거 있죠? 아픔 잘되죠? 왠지 모르게 슬라임처럼 만져지는. 근데 점점 만지면 만질수록 딱딱해지는 거 보이시죠? 여기는 소리가 너무 좋아요. 그럼 글리세린 추가. 마사지 해드릴게요. 그럼 여기까지 싫어하는 액괴와 좋아하는 액괴 섞기였습니다. 여러분도 한번 해보시는 거 추천드립니다. 아주 액괴가 느낌이 좋아졌어요. 그럼